가슴이 떨려와 선생님 옆에 그건 뭐예요? 미안 음료수? 네 앞에만 음료수 서면 너만 숨이 약하세요. 보면 이게 아닌데 한 방에 하는 게 아니고 천천히 숨이 이런 게 끌릴게. 아닌데 오케이 조심히 오케이 그게 말하고 최강 쟁점 싶어 지만 내 맘이 들킬까 난 겁이 나서 한번 해야 되겠다. 차라리 들켜서 내 맘을 네가 우와 알아챘어야 해 널 사랑해서 널 좋아해서 그랬던 거라 난 생각했어 말하지 않아도 내 맘을